มาแต่ตลาดแล้ว เงินเดือนออกแล้วเว้ย เอาไว้ เงินให้ค่านมอีหล่า 5,000 บาทเด้อ 5,000 บาทเด้อ ยิ้มปุยๆ ได้เงิน โอ้ย ถือได้กินเขาคุ้มค่าเลย อ้อ อาหารมื้อนี้ครับ แม่ได้ปลาค่อใหญ่มาแกงใส่ไข่มดแดง ตัวเก่าๆเลย แฟนคลับยังถามว่าครัวฮอดไสแล้ว เงินเดือนให้แม่ แม่เอาให้ลุงกิน แม่เฮ็ดได้หลังคาตรงนี้ครับ ต้องถ่าอีก โดนเติบครับ เพราะว่าที่หาเงินให้ เก็บเงินให้พ่อ ซื้อรถซอยพ่อครับ ครับ เพิ่นสิเปลี่ยนรถใหม่ครับ เลยครัวเลยพักไว้ก่อน ใส่แต่กระเบื้องใหม่ หลังคาใหม่แค่นี้แหละครับ เงินตลาดนัดของพ่อ กะแพงเนาะ แพงเนาะ พ่อไม่ พ่อไม่รู้ รถทางโพดเลยสิ เก็บเงินให้มันได้ 100,000 ยังสิซอยพ่อซื้อรถก่อนมาทีนี้ สิซอยนิคมซื้อรถ 100,000 บาทเด้อ หาก่อนเด้อ เฮ้ย อิหยังวะ ขี้อ้อยเด้อ โอ้ย ตื่นขี้อ้อยก็เป็นเลย หนึ่งเมนูมันเล็กตึงครับ ครับ จักบาทละแม่ สองตัว ค่อใหญ่ครับ ตัวละโลอยู่แม่ ครึ่งโล ว่าตัวนี้ไง ตัวละครึ่งโลครับ เบิดแล้ว สองตัวนี่โลหนึ่งพอดี ไข่มดแดงนะ หมกจักบาทแม่ ละ 20 บาทครับ เดี๋ยวถึงสิซื้อมีแต่หมกละซาว นี่ครับ ได้หลาย เกือบทำหมกละ 50 นี่ครับ ได้หลายอยู่เด้ มีแต่ไข่งามพร้อม ครับ สองหมก แล้วก็มีมะกอก อันนี้ทอดเอ็นไก่ครับผม อันนี้ข้าวมันไก่มาอีกแล้วสองกล่อง ไก่อีกสองกล่อง อันนี้ของข้าวปั้นนะนี่ แกะไว้เมื่อกี้นะครับ ไว้ถ่าย ไก่ต้มน้ำปลา โอ้ย ปั้นสนใจบอล ปั้นสนใจบอล ไปพี่บอก อ๋อ สนใจบอล ปั้นอยู่บอก เฉย ไม่สน สนใจครับ แล้วแม่ได้ไข่เป็ดมาครับ เฮ็ดไข่ดาวนี่สุดยอด ไข่เป็ด ที่ไข่ใหญ่ครับ ไข่แดงมันไม่แซ่บ 40 บาทได้หมดเลย สอง สี่ 80 10 หน่วย มีเครื่องเทศ เป็นกำลังนึ่งข้าวครับ ผมคาเฮ็ดคลิปเบิดมื้อ มันระว่างอยู่ เฮ้ย พี่ออก ออกไปนี่ เฮ้ย บ่มีดอก ตั๋วซื่อๆ เลย ตั๋วซื่อ เอาไป มานอนในกะละมังเลยนะ เออ โอ้ย คันหมัดแล้ว เอาออกนอนด้วยนะ เออ เออ นอนมาทีหนึ่ง เฮ้ย ออก มันอยากไปเที่ยวแล้ว ออกไปเที่ยวก่อนเด้อ เออ เออ เฮ้ย ออกมาแล้ว ออกมา ออกมานอนอยู่เร็วๆ มา เร็ว เอา นอนหันทางไหน บอก ไป ออกไปประเทศนี้ นิคมบ่อยู่พุ่น เออ เออ เอ้า ภาพหายตึงแล้วเฮ้ยนี่ ไอ้เสี่ยงไว้บ่ลูก พ่อมันกวน โอ้ ลูกหลานเว้ย ให้น้ำต้มน้ำปลามันก็บ่สน มันไปอีกออก เออ ลูกเขามันกะละมัง เอาแล้ว อันนี้ยังสิแม่ ว้าว ย่างไปย่าง ห่อหมก ห่อหมกอีกแล้วครับ มาทางไหน เอ้า ต้มนมคือแตก แตกใส่หม้อเจ้าบ่ตัว บ่แตกแล้วก็กินถุงหนึ่ง แกงปลาค่อใหญ่กินกับหยังแม่ยังแซ่บ ว่าแกงปลาค่อใหญ่กินกับหยัง ต้ม ต้องมีแจ่ว ต้องมีตำ ต้องมีอันนั้นกับเด้ย ตำบักหุ่งปลาพร โอ้ ตำ ตำมื้อคืน ตำนี่ น้ำซุป หึ แจ่วบักกอก ตำบักหุ่งปลา แจ่วบักกอกแซ่บแล้ว สดมาก แกงได้หวานงามถึงไง อ๋อ 20 บาทครับ สั้นละสามหน่วย หนึ่ง สอง สาม สี่ สี่สั้น ก็ให้ซื่อๆ เหรอเนาะ 20 บาท รุ่นหลาม แล้วก็ผักกาดหินก็ผักกาดซอย มาต้มป่นในตัวนึง เจ๊ ลองเบิ่งแม่เฮ็ดกับข้าวครับ โลจักบาทละแม่นี่ ลืมถาม เจ้าให้ฟรีบ่ ร้อยเดียว เจ้าลดให้ครับ พอซื้อมาได้ร้อยเดียว ธรรมดามันโลละ 150 140 แม่ว่า โอเคครับผม รอเบิ่ง ตอนนี้แม่กำลังมาแต่ตลาดอยู่ครับ